หานิกาย เพิ่นบ่เสียดายนะ เพิ่นมาเอาใหม่ เพิ่นว่า มันมีอันใดพิเศษอีกอยู่บ่นี่ อันพิเศษเฮ็ดมาให้มีอยู่บ่นี่ บ่มีเนาะ บ่ โอ้ อันนี้พิเศษอยู่ อันนี้เฮาเอาอันนี้แหละ เฮาเอาผู้เดียว นี่พิเศษนี่ พิเศษแล้ว ชุดหนึ่งไว้ให้อีกองค์หนึ่ง ชุดนี้ให้องค์นี้ ผู้เพิ่นสิญัตติใหม่ ถ้าสิพูดถึงอานิสงส์เจ้าภาพบวช เจ้าภาพบวชพระ ฮู้จักอยู่ว่าอานิสงส์ได้เท่าใด 30 กัปพุ้นดี หลายๆ บวชเณรยังได้ 15 กัปหนึ่งเด้ หมายถึงโตเณรบวชเอง สามเณรีก็ตาม ภิกษุณีก็ตาม 15 กัป แต่ว่าภิกษุสงฆ์ผู้เพิ่นบวชเองของเพิ่นน่ะ 65 กัป ผู้เป็นเจ้าภาพได้ 30 เบิ่งดูกับแม่เท่ากันไหม คือเป็นแนวนั้น ผู้เอาเปรียบ ว่าบ่ได้มาแบ่งนำแม่เนาะ เพราะว่าหยังครับ มันมีอานุภาพสูง คือว่าหั่นล่ะ อานิสงส์สูง มันอานุภาพสูง แต่เฮาบ่ต้องไปถ่าเอาชาติหน้าดอก เอาเดี๋ยวนี้แหละ บ่ต้องลงมาเกิดแม่งอีกดอก ยากปานนี้เนาะ เอาอยู่บ่ ครูแดงสิลงมาอยู่บ่ อิหยังก่อน แอนเนาะ อันแดงอ้วนเนาะ บ่ได้มาเนาะ นั่นแหล้ว ยังสิถ้ารอเอาอานิสงส์อยู่บ่ ถ้าเอาอยู่บ่ ดับมันชาตินี้โดยบ่ต้องไปสนหยังอีก บ่ต้องไปคิดหยังอีก เฮาฮู้จักวิธีทางมัน ทันมันพอแฮงแล้ว แต่ว่าสิรักษามันไว้เร็วหรือบ่เร็วเท่านั้นล่ะ หรือว่าผู้ใดว่าย้านบ่ได้เป็นญาติศาสนา ก็ไปหาเป็นเจ้าภาพ บวชพระบวชเณรเอา เป็นเจ้าภาพบวชพระบวชเณรก็ถือว่าเป็นญาติศาสนานั่นแหละ ตั้งแต่พระเจ้าอโศกมหาราช สร้างเบิดทรัพย์สมบัติไปเท่าใด 180 โกฏิเนาะ สร้างพระเจดีย์สำหรับบรรจุพระบรมอัฐิธาตุของพระพุทธเจ้า 84,000 บาดไปถามพระมหินเถระ พระมหินเถระว่า ผู้ข้าได้เป็นญาติศาสนายังบ่ เบิ่งหนู ของอัน เอิ้นว่าของทานขนาดนั้นก็ดีเนาะ เพิ่นหาขุดเอาเบิดเด้ หม่องใดที่เป็นหม่องฝังไอ้กระดูกพระพุทธเจ้าเฮานั่น หาขุดเอาเบิดซุหม่องซุหม่อง ขุดมาแล้วก็บูรณะ หม่องใดที่เพิ่นทำลายลงแล้ว เพิ่นก็เฮ็ดขึ้นใหม่ นั่นแหละ เลยนับใส่ไปนำ เลยเป็น เลยว่าหลาย 84,000 เจดีย์ทั้งเบิดเลย ทั่วเจ็ดทวีปนั่นแหละ ตะกี้ว่าทวีป ขุดหม่องนี้ว่าบ่มี เพิ่นก็บูรณะขึ้นใหม่ไว้ ขุดหม่องนี้ว่าบ่มี ก็บูรณะขึ้นใหม่ไว้ จนว่าไปถึงหม่องมีพุ้นล่ะ ขุดลงไปแล้วจั่งไปเจอสายยนต์หุ่นพยนต์ที่พระมหากัสสปะเถระเป็นผู้อธิษฐานไว้ หุ่นพยนต์เนี่ยวิ่งรอบเด้ รอบเจดีย์ที่ใส่อันอัฐิบรมธาตุของพุทธเจ้านั่นวิ่งรอบ ผู้ใดเข้าไปใกล้บ่ได้ ได้ช็อต ปั๊วะขึ้นใส่โลดเด้ หาวิธี หาวิธีที่สิว่าเฮ็ดจั่งใดเฮาสิเข้าไปเอาพระบรมธาตุได้ในหั้นได้นะ ของพระอินทร์เพิ่นก็จอบอยู่แล้วเนาะ ก็ทำท่าแปลงลงมา แปลงเป็นเด็กน้อยดอก ถือธนูอันหนึ่งมา ทำท่าว่าอันนั้นอันนี้มา โอ้ ผู้ข้าสามารถสิดับพยนต์อันนี้ได้อยู่ ว่าซั่น เอา ถ้าเฮ็ดได้ ผู้ใดก็ซ่าง กูบ่เงิด มาเฮ็ดโลดนะ เฮ็ดจั่งใดบ่มีผู้ใดเข้าได้เด้ ซั่น เอาธนูน้อยน่ะไปยิงขาดซ้ำ จั่งหยุดลงมา ไปเปิดสารอ่านเบิ่งแล้ว ต่อไปในกาลข้างหน้าว่า เจ้าพญาเข็ญใจ เขียนว่าเจ้าพญาเข็ญใจผู้หนึ่งสิได้ทำการบูรณะพระบรมสารีริกธาตุของพระศาสดานี่กระจายไปทั่วโลกนะ จั่งซั่น สูนเด้ ปาดโธ่ กษัตริย์ตะกี้มึงสิเก่งส่ำใดเดี๋ยวนี้ ว่าซั่น เพิ่นบ่ได้เข้าใจคำว่าเจ้าพญาเข็ญใจ เพิ่นเข้าใจว่าเพิ่นนั่นเป็นผู้มีอำนาจมาก เป็นผู้มีทรัพย์สมบัติก็มาก อำนาจก็มาก ถือว่าเป็นใหญ่ในชมพูทวีป เพิ่นเข้าใจว่าแบบนั้น คำว่าเข็ญใจคือเป็นผู้บ่มีธรรมนั่นเอง เลยเขียนว่าต่อไปในกาลข้างหน้าเนี่ย เมื่อพระศาสดาตายไปแล้วนี่ 250 ปีนี่ เจ้าพญาเข็ญใจผู้หนึ่งจะได้เป็นผู้มารื้อฟื้น จะทำให้พระพุทธศาสนาของเรากระจายไปทั่วโลกนะ มาเคียดหม่องคำเดียวนี่เบิ่ง เจ้าพญาเข็ญใจ ตำหนิกษัตริย์รุ่นเก่าว่า ป๊าดโธ่ รุ่นเก่าสิส่ำใดเดี๋ยวนี้ สิมีอานุภาพยิ่งผู้ข้าบ่ ว่าซั่น ศูนย์ นั่นแหละ คำว่าเข็ญใจนี่ คือบ่ฮู้จักธรรมเด้อ เป็นคนยังมีความคับแค้นใจ เป็นคนที่ยังอวดเก่งถืออำนาจ ยศถาบรรดาศักดิ์ ว่าเจ้าของอยู่ แต่ว่าบ่มีธรรมเข้ามาในใจ เลยเอิ้นว่าเข็ญใจ นั่นแหละ นี่คือความเป็นมาของพระเจ้าอโศก พอแต่ได้ขุดนี่ขึ้นมาแล้วก็พากันเฮ็ดละ เฮ็ดเจดีย์เสร็จสรรพเบิด เจดีย์อันใดที่เพิ่นไปรื้อลง ที่บ่ทันมีบรมสารีริกธาตุนั่น เพิ่นก็เอานี่ล่ะแบ่งไปใส่ไว้ แล้วก็ส่งสมณทูตออกมา มาสายเฮา ทางอันสุวรรณภูมิเฮานี่ 10 องค์พุ้นเด้ เขาเจ้ามา บ่แม่นมาสององค์เด้ บ่แม่นโสณะกับอุตระ บ่แม่นพระสององค์ อริยะเจ้าสององค์นี่แค่นั้นเด้ มา 10 องค์ ไปสายสมณทูตอื่นๆ ก็ไปอีก ไปทั่วประเทศ ไปทั่วโลกพุ้นเด้ บ่แม่นธรรมดานั่นล่ะ สมัยนั้นหลวงปู่มั่นเฮาเป็นเณร รู้จักบ่ หลวงปู่มั่นเฮาเป็นเณร เป็นเณรอุปัฏฐากพระโสณะนี่ หลวงปู่มั่นเกิดพร้อมทันพระพุทธเจ้า เกิดตอนพระพุทธเจ้าของเฮานั่นเป็นพระพุทธเจ้าแล้ว แต่เป็นผู้มีอายุมากแล้ว เป็นขุนคลัง เป็นขุนคลัง จักว่าเป็นขุนคลัง เวลาเข้าเฝ้าพุทธเจ้านั่งปลื้มใจ โอ้ย เฮ็ดจั่งใดตัวผู้ข้าสิได้เป็นแบบนี้น้อ หมายถึงอยากเป็นพระพุทธเจ้า เลยเอิ้นว่าปรารถนาพุทธภูมิ ที่จริงปรารถนามาก่อนนั้นกับพระพุทธกัสสปะก็ปรารถนามาแล้ว แต่เพิ่นเป็นผู้มีอายุมากพอแฮงแล้วล่ะ เพิ่นเป็นขุนคลังของพระสมเด็จพ่อสุทโธทนะ หลังจากนั้นตายไปแล้ว ใจของเพิ่นก็ยังคิดถึงพระพุทธเจ้า เกิดตายเป็นคน เกิดตายจากคนไปเป็นคนอีก ก็เลยมาเกิดมาเป็นสามเณรช่วงนั้นแหละ สามเณรที่ว่าคอยติดตามพระโสณะมานั่นแหละ เพิ่นเลยบ่ได้มรรคผลในตอนนั้น แทนที่เพิ่นน้อมฟังบรรลุตอนนั้นเลยก็ได้นะ แต่ว่าเพิ่นคาปรารถนา อันนี้แหละพวกเฮายังปรารถนาอยู่บ่ เซาเด้อ บ่ต้องปรารถนามันหยังดอก พอแล้ว ปรารถนาไปก็ทุกข์คือเก่าแหละ เป็นพระพุทธเจ้าล่ะ หั้งทุกข์กว่าหมู่เนาะ ทุกข์กว่าหมู่เด้ เสียสละอิหยัง ทานก็ทานฮอดชีวิตเจ้าของพุ้นเด้ บ่แม่นธรรมดาเด้ นั่นแหละ นี่ความเป็นมาเกี่ยวกับว่า คำว่าผู้ใดเป็นญาติศาสนา หลังจากเพิ่นบูรณะ ตอนที่เพิ่นนั่นฉลองพระเจดีย์เนาะ ฉลองพระเจดีย์ พญามาร พญามารมิตวสวัตตีมาร ยังสิต้องตามรังควานอีกอยู่เด้ ตามรังควานในการศาสนาของพุทธโคดมเฮานั่น ปรึกษากันแหละกับพระสงฆ์องค์เจ้าทั้งหลายอยู่ในหั้น พระ 60,000 องค์มา เฮ็ดจั่งใดก็บ่มีผู้ใดกล้าอาสารับอาสา ทั้งๆ ที่พระอรหันต์อยู่หั้นก็มี ในมื้อหนึ่งภิกษุสององค์กับสามเณรน้อยไปอาบน้ำ อาบน้ำสร้างแสง พากันถืออันกระต่ายขี้ซี้ขี้ย่างตะกี้แหละ ไป พญาครุฑตนหนึ่งไล่พญานาคมา พญานาคบ่มีหม่องที่พึ่งก็แล่นเข้าไปซ่อนใต้ขา สามเณรนั่นใช้ฤทธิ์ของเพิ่นปัดพญาครุฑหนีออกไป เรื่องนี้ก็เข้าถึงหูพระเถระทั้งหลายว่าสามเณรนี่เป็นผู้มีฤทธิ์มาก ให้สามเณรอันนี้เป็นผู้ป้องกันงาน บ่ให้พญามารมารังควานในงานนี้เด้อ ตกลงกัน บอกว่า โอ้ย บ่แม่นหน้าที่ผม ผมบ่ได้ พระคุณเจ้าทั้งหลาย อุปัชฌาย์เพิ่นนั่นล่ะ สององค์นั้น บ่ได้เบิ่งบันทึกในตำราไว้บ่ว่าในกาลสมัยหนึ่งพระเจ้าอโศก เอิ้นว่าพญาเข็ญใจผู้หนึ่ง เมื่อรื้อขนเอานำพระบรมสารีริกธาตุขึ้นมาได้แล้ว พระเถระเจ้าองค์หนึ่งได้ไปอยู่ในสุขหาวิหารธรรมอยู่แต่เพียงผู้เดียว อยู่ใต้สะดือทะเล อันนั้นคือพระอุปคุตนั่นเอง ไผล่ะสิเป็นผู้ไปนิมนต์มาได้หั้นนะ ไผสิอาสา เขาก็หุมสายตามาใส่เณรน้อยคือเก่าล่ะ เจ้านั่นแหละ ว่าซั่น ถ้าพระเถระทั้งหลายให้อนุญาตกับข้าน้อย ข้าน้อยก็สิไปเอง ดำดินลงไปโลด พึบไปโลด ไปแล้วก็ไปขอนิมนต์พระอุปคุตนั่นแหละมา เมื่อได้พระอุปคุตได้รับบัญชาการอีกอย่างหนึ่ง เพิ่นก็ได้ถูกสั่งไว้แล้ว ว่าต่อไปใน พ.ศ. นั้นเท่านี้ เจ้าพญาเข็ญใจผู้นี้สิทำการฉลองพระเจดีย์ ให้เจ้านั้นขึ้นมาปกป้องงานการฉลองเจดีย์เด้อ ก็ฮู้กันอยู่แล้ว ก็ขึ้นมาล่ะ พระเจ้าอโศกเห็นเพิ่นผอมจ่อยก็ลองแก่งเด้อซั่น จ่อยๆ ขึ้นมาล่ะ ร่างกายเพิ่นเป็นคนสูงใหญ่ๆ อยู่ดอก แต่ว่าเพิ่นจ่อย เจ้าอโศกก็ทดลอง อยากทดลองฤทธิ์ว่า โอ้ย จ่อยปานนี้ เฮ็ดจั่งใดสิมาปกป้องคุ้มครองงานเฮาได้ กูทดลองปล่อยช้างให้ไล่ลองเบิ่งกันหน้านะ เอาเหล้ากอกช้างก่อนเด้ ให้มันเมา เหล้ากอกช้าง ช้างแล่นฮี้ๆ ไปใส่ล่ะ เพิ่นก็เอามือเบิกไว้ซื่อๆ มันก็หยุด ขี้แตกปูดตัวหนึ่ง ก็ปล่อยให้นิ่งอยู่หั่นล่ะ จนกว่าสิบิณฑบาตกลับมาแล้ว ฉันแล้ว จั่งว่าจงอยู่โดยผาสุกเถิดนะ เราขออโหสิกรรมกับท่าน บอกช้างอะนะ ว่าเพิ่นเฮ็ดให้ช้างนิ่งอยู่หั่น จนกว่าว่าเพิ่นไปบิณฑบาตมาแล้ว เพิ่นฉันแล้ว เพิ่นว่าจงไปอยู่โดยผาสุกเถิด ขออโหสิกรรมกับท่านด้วย ขอโทษช้าง เห็นบ่ ขนาดพระอรหันต์รุ่นนั้นแล้วเด้เนาะ นั่นแหละ ฮอดมื้อฉลองเจดีย์ก็มาแล้ว ท้าวพญาปรนิมมิตวตีมาร หัวหน้าสวรรค์ชั้นหกเด้ ถ้าเฮาสิเปรียบเทียบรูปร่างหน้าตาแล้ว เป็นคนที่ใหญ่ หุ่นดี คมเข้ม ผิวคล้ำ หมอนี่ ผิวคล้ำเพิ่นนี่ เป็นจั่งซั้น มาฮอดก็จัดการโลดแล้ว เฮ็ดสาดฝนไฟมาก่อน ลมไฟลมนั่นนี่มาหลาย พญาอุปคุตเพิ่นก็ปัดออกเบิดทุกอย่างนั่นแหละ ปัดออกเบิด สู้กันอยู่ในมื้อเดียวนั่นแหละ แปลงเป็นช้างมา เพิ่นก็เป็นช้างใหญ่กว่า แปลงเป็นเสือ เพิ่นก็เสือใหญ่กว่า แปลงเป็นหยัง กูก็ยักษ์ใหญ่กว่า แปลงเป็นนาคมา กูก็แปลงเป็นนกอินทรีคาบสิทธิ์หนี เฮ็ดจั่งใดก็สู้บ่ได้ติ ในสุดท้ายแล้วเพิ่นก็เอาไปมัดไว้ในภูเขาพุ้นล่ะ เอาสายประคดเอว เสกสายประคดเอวเจ้าของเอง ไปมัดเกี่ยวไว้ในหั่น แล้วอธิษฐานไว้ อธิษฐานไว้ เว้นไว้ตั้งแต่ผู้ฆ่าแล้ว บ่มีผู้ใดอาจสามารถสิแก้มัดของพญามารผู้นี้ได้นะ เอาไว้ แล้วก็เสกหมาเน่าให้พร้อม เสกเอาหมาเน่านี่ไปผูกใส่คอไว้ จักบ่ มันก็ส่งกลิ่นเหม็นหึ่งๆ ใส่หูดังแล้วทำโทษ เพิ่นก็ส่งกระแสจิตขึ้นไปหาพระอินทร์ ว่า โอ้ย ซอยแหน่ พระอิหยังบ่มีเมตตากรุณาจักเม็ดเลย มาผูกมัดผู้ข้าไว้นี่ ทั้งเว้าทั้งจ่ม ทั้งเอาตีนถีบดินตึมๆ อยู่ ทั้งเหม็นหมาเน่า โอ้ย ผู้ข้าบ่อาจสามารถแก้ได้ดอกเด้อท่านเอ๋ย ว่าซั่น ขึ้นไปหาพระพรหม พระพรหมบอกว่า โอ้ย นั่นเป็นคำของอริยะเจ้า ผู้เลิศฤทธิ์ บ่อาจสามารถดอกเด้อ ถูกทรมาน มัดใส่หนังหมาเน่าอยู่ซั่น 7 ปี 7 เดือน 7 มื้อ จนว่าเลิกแล้วงาน จั่งลงมา รำพึงรำพันอยู่หั่นแหละ รำพึงรำพัน จ่มเรื่องนั้นเรื่องนี้ จ่มอยู่ 7 ปี 7 เดือน 7 วัน คิดเบิ่งดูโดนหรือบ่โดนเนาะ จ่มอยู่ ไปสอดกันได้คำหนึ่งว่า โอ้ย ขึ้นซะว่า ความปรารถนาพระโพธิญาณนี่ เป็นของที่มีอานุภาพมากเนาะ ขึ้นซะว่าพระพุทธเจ้าผู้บรรลุแล้วอานุภาพมากเนาะ โอ้ย สาธุผู้ข้า แม้เช่นนั้นข้าพเจ้าก็ขอปรารถนาโพธิญาณเช่นกัน เสียงนี่ก็ใส่หูพระอุปคุตปั๊บทันทีเลย ฟ้าวไปแก้เลย เห็นบ่ คำว่าปรารถนาโพธิญาณคำเดียว ฟ้าวไปแก้ให้ทันทีพับเลย แต่แก้ลงมาก็ย่นย่อลงมา ก็สำนึก แต่ว่าเถียงกันก่อนเด้ สำนึกก็ดี เอิ้นว่าสำนึกได้ เถียงกัน เป็นหยังคือบ่มีความเมตตากรุณาอารีกับหมู่สรรพสัตว์แท้ ท่านกับผมนี่เป็นศัตรูกันวะ เป็นศัตรูคู่อาฆาตกันนะ ฆ่ากันตายก็ได้วะ แต่ว่าท่านเป็นแค่ว่าผู้ก่อกวนพระพุทธโคดมซื่อๆ ดอก ถามกันว่าเป็นหยังจั่งเฮ็ดแนวนั้น ระลึกถึงอันเก่าเจ้าของบ่ได้บ่ พระอุปคุตเพิ่นให้ระลึก ในสมัยกาลครั้งหนึ่งก็เคยเป็นเสี่ยวเป็นหมู่ฮักกันมานาน ปรารถนาพระโพธิญาณมานำกันบ่แม่นบ่ ก็แค่นั้นแหละ วึดขึ้นมาทันทีเลย จั่งสำนึกได้ โอ้ย ไปเป็นคู่อันก่อกวนกันมาแต่ชาติใด ก็เลยระลึกไป ชาติที่เกิดเป็นคนเลี้ยงม้านำกัน เกิดเป็นคนเลี้ยงม้า พระปัจเจกพุทธเจ้าเพิ่นต้องการหญ้าปล้อง ไปมุงหลังคาเพิ่น แต่พระพุทธเจ้าโคดมเฮาเอาหญ้าของเจ้าของให้สองสอบ แต่ว่าหญ้าของเพิ่นสองสอบบ่ได้เอาให้ พญาปรนิมเข้าไปถ่าย ไปทำธุระส่วนโตนั่นแหละ กลับออกมา เอาหญ้าโตไปไสเฮ้ย ว่า โอ้ มีพระปัจเจกมาองค์หนึ่ง มาขอหญ้าเลย เฮาเลยเอาของเฮาถวาย เอ้า คือบ่เอาของเฮาถวายนำ โตย้านเฮาได้ดีบ่ เนี่ย นี่คือตอนที่เพิ่นแตกกันนะ แตกเอาเองดอก ถ้าย้านเฮาได้ดีปานนี้ กะซั่นเฮ็ดหยังกะซ่าง กูสินำรังควานมึงตลอด นั่นแหละคือเริ่มอันนั้นกันมา บ่แม่นคู่อาฆาตฆ่ากันคือเทวทัตเด้ รังควานซื่อๆ นี่คือความเป็นมา เมื่อมาคิดและสำนึกถึงจุดเหตุผลต้นปลายมันได้แล้ว ก็เลยถามว่า เป็นหยังคือเฮ็ดจั่งซั้น โอ้ย สมัยผมสิเป็นพระพุทธเจ้านั่นน่ะ จักสิไปสอนไผ ย้านพระโคดมสอนเอาเบิด ว่าซั่น เนาะ เป็นตาเงิดเนาะ แนวจั่งซั้นก็คิดออก แนวจั่งซั้นก็คิดออกเด้อ โอ้ย มันสารเลวเต็มอยู่ในมหาอเวจี มันหลายกว่าสัตว์ที่มีชีวิตบนโลกนี้ ถ้าสอนเอาพวกนั้นแหละ นี่คือที่มา นั่นมันเลยลามไปฮอดพี้ เห็นบ่ล่ะ เลยลามไป นี่เรื่องของคำว่าญาติพระศาสนา กลับมาหาพระเจ้าอโศกบัดนี้ พระเจ้าอโศก เมื่อถามพระมหินทร์เถระเรียบร้อยแล้วว่า ข้าพเจ้าบริจาคทรัพย์เบิด 180 โกฏิ เบิดทุกอย่าง ทั้งกำลังแรงคนแรงหยังทุกอย่าง ได้ขึ้นชื่อว่าข้าพเจ้าได้เป็นญาติศาสนาหรือยัง บ่ คำเดียวสั้นๆ บ่เลย เสียใจอย่างใหญ่ โอ้ย เฮ็ดจั่งใดซั่น ว่าซั่นน่ะ ขนาดนี้ยังบ่ได้ขึ้นชื่อว่าญาติบ่ ซั่น เพิ่นก็เลยไล่ ถ้าเจ้าของบวชเอง อานิสงส์ 65 กัป ถ้าให้เมียบวช 30 กัป ถ้าให้คนใช้บวช อานิสงส์ 5 กัป เอ้ย 15 กัป ทั้งหญิงทั้งชาย บวชสามเณร 5 กัป ก็ว่าไป ท่านมีลูกหญิงลูกชายอยู่ว่าซั่น ก็เลยว่ามีอยู่ แล้วจั่งไปขอโมคคัลลีปุตติสสะมากับอัน ยังอีกผู้หนึ่ง ตปุสสะนี่แหละ ผู้หนึ่งกันน่ะ หรือติสสะนี่แหละ ลืมชื่อละ มาว่า พ่อพอใจเฉพาะการบวช ลูกทั้งสองเฮ็ดให้พ่อสมหวังได้บ่ ลูกทั้งสองก็เลยว่าได้ ลูกทั้งสองบวชแล้วก็บรรลุอรหันต์ได้ล่ะ แต่ว่าเจ้าของเองในมื้อหนึ่งเนาะ หลังจาก เดี๋ยวมันสิลืม มันหลายตอน หลังจากพญามารรู้สำนึกตนเองได้แล้ว รู้ว่าเจ้าของเคยเป็นหยังมาแล้ว พระอุปคุตก็เลยว่าขอว่าให้ท่านนั้นแปลงเป็นพระศาสดาและพระสาวกได้บ่ ได้ แต่ว่าต้องสัญญากันก่อนว่าท่านอย่าไหว้ข้าพเจ้าเด้อ หมายถึงว่า บอกให้พระอุปคุตอย่าไหว้ข้าพเจ้าเด้อ นะ หมายถึงว่ามารนั่นนะ สิแปลงเป็นพระพุทธเจ้า ก็เลยตกลงสัญญากันแล้วว่า ไปออกไปห่างนิดนึง ก็เกิดกลายเป็นพระพุทธเจ้ากับพระสาวกเต็มมาเลย ทางนี้ก็หลงสัญญาติ หมายถึงพระอุปคุตกับหมู่บริวาร 60,000 องค์ กับหมู่ทั้งหลายแหล่นั่นแหละ กับพระเจ้าอชาตศัตรู พากันก้มลงไหว้ สวดอิติปิโสภควาอะระหังสัมมาบูชาเสย พอแต่ว่านั้นไปแล้วก็ทางนั้นก็เลยคืนกายขึ้นมาให้เป็นพญามารคือเก่า ก็กลับมาต่อว่า เป็นหยังจังมาไหว้ผม ผมบ่ได้ไหว้ท่านเด้ ผมไหว้พระบรมรูปของพระศาสดานี่ ปัญญาเขาเจ้าเห็นบ่ เร็วบ่ ตั้งแต่ลืมคือกัน นี่พระอรหันต์ก็ลืมเด้ ลืมให้สัญญากันไว้อย่าไหว้เด้อ ก็แม่นความเพิ่นตั๊ว เพิ่นบ่ได้ไหว้พญามาร มิตวาสวัตตีมารเด้ล่ะ เพิ่นไหว้พระบรมรูปของพระพุทธเจ้าเนาะ เจ้าของแปลงเป็นอันนั้นแล้ว เขาก็ไหว้อันนั้นเลย เขาบ่ได้ไหว้เพิ่นเด้ล่ะ ตอนนี้ก็ฟังอยู่ ตอนนี้ก็ฟังอยู่ ฟังไปนำ ด่าไปนำนั่นแหละ ด่าก็ด่าละ นั่นแหละ มันมีจังซี่แหละ ความเป็นมา เพราะว่าถ้าเฮาอยากเป็นญาติพระศาสนา ก็เป็นเจ้าภาพบวชได้ บวชเณรก็ได้ บวชพระก็ได้ นั่นแหละ บ่ต้องไปถ่าเอาอานิสงส์ดอก นิพพานมันชาตินี้โลดเนาะ ดับชาตินี้โลด บุญใช้ชาตินี้บ่ได้ไปใช้ชาติหน้า อันนั้นถ้ามันบ่ถึงอีหลี มันตกค้าง มันสิไปไสหว่า มันก็เป็นของเฮาคือเก่านั่นแหละ จั่งว่าบ่ต้องไปหยังกับมันมากมายดอก ทำบุญนี่คือทำทานนี่ ทานเพื่อดับทุกข์ บ่แม่นทานเพื่อเพิ่มทุกข์ บ่ได้ไปรอเอาอานิสงส์ในชาติหน้า เอาชาตินี้เลย เอาเดี๋ยวนี้ เอาขณะนี้ ดับขณะนี้ เฮาทานหยังมาก็ซ่าง อย่าไปปรารถนาสิ่งใดอีก บ่ปรารถนาแม้กระทั่งพระนิพพานพุ้นเด้ บ่ธรรมดาเด้ เนาะ มันดับไปแล้วแหม มันสิเอาหยังมาว่าหยังอีก ก็เท่านั้นเด้ล่ะ แล้วก็แล้วไปจั่งซี้นะ เชื่อว่าคนที่เข้าใจจุดนี้ได้พอแฮงอยู่ดอก จบแล้วบ่ฮะ เนี่ยเสียงเจ้าหูยินบ่ ถ้าเว้านิทานหูสั่นสองรองขึ้นโลดดอก มักๆ มันบ่แม่นนิทานเด้ เรื่องจริงเด้นี่ ที่ว่าเพิ่นเสกหมาเน่าใส่เป็นอีหลีเด้ มันบ่แม่น ข้อยเว้าเสริมเอาเด้ เสกหมาเน่าใส่คอพญามารนั่นนะ เป็นเรื่องจริง เพิ่นเฮ็ดให้ทรมาน เพิ่นคิดได้ นั่นแหละ พอละซั่น ข้อยก็ลืมพวกข้อยคือกัน